นะพี่น้อง บรรยากาศยามมื้อเช้าพี่น้อง เมื่อคืนนี่ก็เบิ่งหมอลำจนว่า ว้าย ตี 1 ตี 2 พุ้น กลับมานอน นอนก็บ่หลับดอก นอนฟังหมอลำอยู่ นอนฟังหมอลำต่อ โอ้ย ตื่นขึ้นมายามมื้อเช้าบัดนี้พี่น้อง เบิ่งดิบรรยากาศน่ะ หมอกขาวจานผ่านอยู่ว่ะ อันนี้ขนาดแดดออกแล้วเด้ บางส่วนหนึ่งเนี่ยแดดมันออกแล้ว ตะเว็นขึ้นแล้วนั่นนะ เห็นบ่ แสงสีแดงๆ ขึ้นแล้วนี่นะ มันอยู่ในหุบเขาเนาะ ซุมรีสอร์ทนี่ก็อยู่นำไหล่เขาไปซั้นนะ พุ้นน่ะ ป๊าด ปานเมืองฟ้าเมืองสวรรค์เด้อ ไฮตากบ้านซุมข้อยนะ พุ้นน่ะ อันนั้นก็นาข้าว โอ๊ย สงสัยเป็นข้าวไฮ่ บ่แม่นข้าวนาดอกพี่น้อง อันนี้เพิ่นก็ตื่นแต่เช้า เพิ่นก็เฮ็ดแนวอยู่แนวกินแล้วนะ มีเตาแก๊สส่วนตัว มากางเต็นท์ ซุมข้อยสิออกไปกินวัดนั่น ซุมข้อยน่ะหากินนำวัด บ่แม่นพ่อวัดพ่อวาเด้ ไปหากินโดยตรงพี่น้อง เมื่อคืนนี้หมอลำเล่นอยู่วัดนะเฮ้ย ก็ได้สร้างความสนิทสนมกับหลวงพ่อเจ้าอาวาสเรียบร้อยแล้ว เต้าตื่นมืนตาสิมากราบคารวะเด้อข้าน้อย เว้ามันคืนล่ะ สิไปขอกินข้าวนำเพิ่น เห็นบ่ นำกาแฟแต่เช้าๆ ที่เพิ่นนี่ก็ได้ คักแท้ดอก หัวหยุ่งหัวหยอง บ่ออกค้ำวัดค้ำวานี่นะ ไปค้ำไม้ให้เขาเจ้า ค้ำกกกล้วยอยู่วัดมันสิโงย วัดรีสอร์ททางนี้ก็ได้พี่น้องพุ้นนะ บรรยากาศยามมื้อเช้า ว้า ทางพี้ก็ได้พี่น้อง โอ้ โตเกียวมิวสิกบ่ทันเอาเวทีไปเทื่อ เอ๊ะ ผู้ใหญ่บ้านฟินแลนด์นี่นอนใดน้อนี่เนาะ พุ้นน่ะ กังหันลมพอพี่น้อง กังหันใหญ่ กังหันใหญ่อยู่อันวัดโพธิ์ไชยนั่นแหม กับเวทีโตเกียวมิวสิกนั่นแหม พุ้นน่ะ พุ้นน่ะ พี่น้อง บรรยากาศยามมื้อเช้าเด้อ เอาบรรยากาศยามมื้อเช้าอยู่ไฮตากมาฝากเด้อ พุ้นน่ะ พุ้นน่ะ ทางพุ้นเพิ่นก็ไลฟ์สดทางเพิ่นอยู่กว่า เพจบ่าวไฮใต้ อยู่จังหวัดเลยเนี่ย เว้าเลยยองๆ อยู่วะ เมื่อคืนนี้ตุ๊ข่อยสองคนไปเป็นพิธีกรตอนเชิญเจ้านาย ตอนเชิญเจ้าภาพขึ้น นี่ละ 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 พี่น้อง บรรยากาศบ้านไฮตาก เห็นบ่ ลมพัดก็ยังบ่เซาบ่ พัดผ่าน่ะ ลมพัดผ่า ไปฟังลาวเว้าพี่น้อง ไปฟังลาวเว้า ฟังลาวเว้าภาษาเลย ซื้อกุ้งอยู่น่ะ ยกกินกุ้งมันเป็นตาแซ่บเก่ง เบิ่งบรรยากาศครับ ชมบรรยากาศงามแท้ว่า แดดเริ่มออกแล้วปะเนี่ย หมอกก็แห้งหลายขึ้นกว่าเก่าเด้อ เออ เขาอวยจังได๋ว่าเดี๋ยวผมอวยให้ ออกมา แห้งหลายขึ้นกว่าเก่าเด้อ แห้งสวยแห้งหลายขึ้นกว่าเก่า มาเบิ่งเจ้าไลฟ์สด สวัสดีพี่น้อง เจ้าอย่าเว้าหลายทิศหลายเพจหลายคนสิสับสน สวัสดี อันนี้ หันหน้ามาทางพี้เว้าเลย เออ เว้า เว้าใต้ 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 สวัสดีพี่น้องทั้งเพจไอ้เสียงอึ่ง ชื่อว่าจั่งใด๋ก็พี่ เสียงอึ่งคนเก่า เสียงอึ่งคนเก่าบ่เน่าบ่บูดพี่น้อง หันหน้าไปทางพุ้นมาเนี่ย ครับ สวัสดีพี่น้องเบิดทุกคนเด้อ ทางใดก็ให้เบิ่งให้ชมบรรยากาศ กดไลค์กดแชร์นะ งามดี ไอ้ตาย จั่งใด๋พี่น้องทางไอ้เสียงอึ่งเนาะ เสียงอึ่งคนเก่าบ่เน่าบ่บูดเฮาเนาะ กะติดตามเด้อข้าน้อย ล่ะพี่น้อง ส่ำนี้ก่อนเด้อ บรรยากาศยามมื้อเช้ามาฝากอยู่ไฮตากครับผม ไปนอนต่อก่อน นอนเดิกมาเมื่อคืนเบิ่งหมอลำ ส่ำนี้ล่ะ ส่ำนี้ล่ะ